আসসালামু আলাইকুম গাইস, বর্তমানে মুই উপস্থিত আছি হাজী রশিদ আলী senior secondary school, সপুরগাঁও, জয়নগর। আর আজকে হাজী রশিদ আলী সিনিয়র সেকেন্ডারি স্কুলে যে দুমা উড়াইছে, আরে वाह रे वाह, कमाल कर दिखाया हाजी रशीद अली senior secondary school ने। अभी मैं दिखाना चाहता हूँ आप लोगों को, ভাই অকল, আমি আপনাইন্তরে দেখাইতাম চাইয়ার যে অত গাঁও অঞ্চলর এখান রশিদ আলী সিনিয়র সেকেন্ডারি স্কুলে মেট্রিকর যেতা ছাত্র এক্সাম দিছইন, দিয়া যে কামাল করিয়া দেখাইছইন আর কি, কিতা কইতাম, দিল খুশ অই গেছে। আর সারা হুরুতা কিলা লাগের? মজা লাগের নি? আচ্ছা গাইস, দেখো আমি বর্তমানে কইতাম চাইয়ার যে 28 জনে তারা এক্সাম দিছইন, 22 জনে পাইছইন সেকেন্ড ডিভিশন, আর পাঁচ জনে পাইছইন ফার্স্ট ডিভিশন। তো গাইস, অত খুশি লাগের। গেছে বারও আমি হাজী রশিদ আলী senior secondary school যেখান, ই স্কুলর যে সময় মেট্রিকর রেজাল্ট অইছে, তখন আমি দেখাইয়া গেছি, আপনাইন্তরে দেখাইছিলাম। আর এই বছর, গেছে বছর আমি অউ কথা কইয়া গেছিলাম যে এই স্কুলে অনাগত বর্ষ অত বালা রেজাল্ট দেখাইবো। আর আইজ গেছে বছর থাকি এই বছর বহুত বালা রেজাল্ট করি দেখাইছইন না, না? তোমার না কিলা লাগের? ভালা লাগের নি? তে গাইস, এতুর মাঝে আট জনে তারা লেটার পাইছইন, পাঁচ জনে ফার্স্ট ডিভিশন পাইছইন, আর 22 জনে সেকেন্ড ডিভিশন পাইছইন। থার্ড ডিভিশন নাই তো? তে গাইস, আমি যেরা ফার্স্ট ডিভিশন পাইছইন, তারার মাঝখান থাকি একজনরে আমি জিজ্ঞাসা করার লাগি তোরা চেষ্টা করমু যে কতখান চেষ্টা করছইন, দিন রাইত কতখান মেহনত করছইন, আর তাইন যেন ফার্স্ট ডিভিশন পাইবার লাগি তারা সক্ষম অইছইন। তে ও দেখো ফার্স্ট ডিভিশন। ও, আপনার নাম জানতে পারমু নি? জি, আমার নাম সুলতানা বেগম। জি? সুলতানা বেগম। আচ্ছা, আপনে যে ফার্স্ট ডিভিশন পাইছইন আজকে, পাইয়া আপনার কিলা লাগের? বহুত ভালা লাগের। আচ্ছা, আপনে যে দিন রাইত মেহনত করছইন, আমরার অউ বিষয়ে তোরা আমরার যেরা নাইনর ছাত্র আছইন বা যেতা এখন বর্তমানে তারা এক্সাম দিতা, কিতা কইবা এই বিষয়ে যে ফার্স্ট ডিভিশন পাইতে মেহনত কতখান করতে লাগে? বহুত করতে লাগে। আর স্যার লগে আমরা স্যার বাইদেউ অকলে বহুত আমরার লাগি কষ্ট করছইন, হোস্টেলো রইছইন, রাইত দিন আমরা যেলা মেহনত করছি, আমরার লাখান অলা স্যার অকলে মেহনত করি আমরারে পড়াইছইন। লগে আমার মা বাপরেও ধন্যবাদ দিতে চাই, তারা আমার লগে বহুত কষ্ট করছইন। তো গাইজ, আমি হাজী রশিদ আলী সিনিয়র সেকেন্ডারি স্কুলর টিচার অকলরে ধন্যবাদ দিতাম চাইমু। আর ইনো যেতা স্টুডেন্ট দেখরায়, যেতা ছাত্র দেখরায়, তারা বহুত আজকে তারা আনন্দ উল্লাস। তোমরা না কিলা লাগের, ভালা লাগের নি? হাজী রশিদ আলী সিনিয়র সেকেন্ডারি স্কুলর প্রিন্সিপাল স্যার আছইন আমার লগে, আমি স্যারর গেছ থাকি তোরা দুই এখান জানবার লাগি চেষ্টা করমু। আসসালামু আলাইকুম স্যার। স্যার, গেছে বার তো আমি নিশ্চয় একটা ভিডিও মারিয়া গেছলাম, আর আমরা অখানো থিঙ্কিং করছলাম যে অনাগত যে বছর আইবো, যে মেট্রিকো ফাইনাল দিবা, তারা তো বহুত ভালা রেজাল্ট করবা। আর অউ কাম করিয়া আপনে, মানে, যতখান আপনার তাকত আছিল, আপনে লাগাইয়া আইজ এই কাম করিয়া দেখাইছইন, আপনার কিলা লাগের স্যার? আমার তো বহুত ভালাউ লাগের। গত বছর, যোৱা বছরত রেজাল্ট দুইটা সেকেন্ড ডিভিশন পাইছিলে, ফার্স্ট ডিভিশন পাইছিলে, এইবার পাঁচটা পাইছে। আর যোৱা বছর আমার এপিআরও অলপ কম আছিল, এইবার 28 এপিআর, তার ভিতরত 27-এ আমার পাস অইছে, এটা মাত্র আটটা মানে লেটার পাইছে। আর বাকি যিসকলে সেকেন্ড ডিভিশন পাইছে, এইসকলে একেবাৰে ফাৰ্ষ্ট ডিভিশনৰ ওচৰে পাজৰে গৈছে। মোৰ খুব ভাল লাগিছে, মই খুব আনন্দিত হৈছোঁ। আৰু বাকী শিক্ষকসকলে, আমাৰ বাকী শিক্ষক ছাৰ বাইদেউসকলে আমাক যিদৰে ছাপোৰ্ট কৰিছে আৰু ছাপোৰ্ট কৰাৰ কাৰণে আজি আমি ইমানখিনিলৈ, যোৱা বছৰৰ তুলনাত এই বছৰ যথেষ্ট আমি আগুৱাইছোঁ। আৰু অহা বছৰত ইনশাল্লাহ আমি 100% আৰু বেছি অলপ চেষ্টা কৰিম। আচ্ছা স্যাৰ, মোৰ এনেকুৱা লাগি আছে যে আপুনি ইমান সন্তুষ্ট নহয়, যিমান সন্তুষ্ট হ'ব লাগিছিল। যিহেতু আপুনি যেনেদৰে কৈছে, সেইধৰণে আমি বুজি পাওঁ যে আপুনি যথেষ্ট মেহনত কৰিছে, যথেষ্ট কষ্ট কৰিছে। কষ্ট যিখিনি আপুনি কৰিছে, সেইখিনি ফল আপুনি পোৱা নাই নেকি স্যাৰ? সেইখিনি ক'বলৈ হ'লে মই যেতিয়া ছাত্ৰখিনি মই এডমিশ্যন দিছিলোঁ, যি ছাত্ৰবিলাক মই চৰকাৰী বিদ্যালয়ৰ পৰা এডমিশ্যন দিছিলোঁ, প্ৰায় 18টা ষ্টুডেণ্ট মই চৰকাৰী বিদ্যালয়ৰ পৰা এডমিশ্যন দিছিলোঁ। সেইসকল ছাত্ৰ ছাত্ৰীক আমি 2 বছৰৰ ভিতৰত একেবাৰে আখৰৰ জ্ঞানৰ পৰা আৰম্ভ কৰি সকলো দি আজিলৈকে যে ইমানলৈকে আহিছে, এইখিনি মই যথেষ্ট আনন্দিত। কিন্তু মই আৰু ভাবিছিলোঁ আৰু অলপ ভাল হ'ব কাৰণে এই বছৰ, কিন্তু অহা বছৰ ইনশাল্লাহ আমি আৰু অলপ ভালে চেষ্টা কৰিম আৰু অহা বছৰ আমি বেছি আৰু ফাৰ্ষ্ট ডিভিজন অনাৰ চেষ্টা কৰিম। আচ্ছা, মানে, আপোনাৰ কোৱা মতে আপুনি ফাৰ্ষ্ট ডিভিজন আৰু পাঁচ সাতজনে বেছিকে পাব লাগিছিল, পাব লাগিছিল। কমচে কম 10-12 জনে পাব লাগিছিল, কিন্তু পোৱা নাই। পোৱা নাই। সেইখিনিত আপুনি অসন্তুষ্ট নেকি? মই অসন্তুষ্টি নহয়, এইখিনি কিছু অলপ লাকৰো ওপৰত যায়। কিছু ষ্টুডেণ্টে অলপ, কিছুমানৰ বেড লাকো হৈ যায়, কেতিয়াবা 1 নম্বৰ 2 নম্বৰৰ কাৰণেও ফাৰ্ষ্ট ডিভিজন গুচি যায়। এইটো কাৰণে অহা বছৰ আৰু অলপ চেষ্টা কৰিম। আৰু মই এইখিনিতে অলপ কৈ থওঁ, আমাৰ যিহেতু ছেকেণ্ডাৰী স্কুল, আমাৰ যোৱা বছৰৰ পৰা HS first year admission চলি আছে আৰু এই বছৰো চলিব। আমাৰ ষ্টাফ বহুত, সকলো staff qualified teacher আছে। আৰু ফেকাল্টি আমাৰ খুব ভাল। গতিকে যিসকলে HS first ইয়াৰত এডমিশ্যন দিবলৈ চেষ্টা কৰিছে, তেওঁলোকে আমাৰ লগত অতি সোনকালে যোগাযোগ কৰিবলৈ মই জনাই দিছোঁ। আচ্ছা, গাইজ, আপনারা নিশ্চয় দেখছেন যে আমি বর্তমানে হাজী রশিদ আলী সিনিয়র সেকেন্ডারি স্কুলর প্রিন্সিপাল স্যারর লগে মাতিছি, আর যে হিসাবে তারা এই বছর রেজাল্ট করছইন, বহুত ভালা লাগছে। কিতার লাগি গাইজ, আমি আপনাইন্তরে দেখাইবার লাগি থুড়া চেষ্টা করিয়ার, যেহেতু এইখন স্কুল আমরার এই যে অঞ্চল, ই অঞ্চল বহুত পিছপরা অঞ্চল, মানে বহুত পিছপরা অঞ্চল, কিতা কইতাম আর কি, ওলা হালত। কিন্তু এর বাদেও, এর বাওজুদ যে তারা অতখান রেজাল্ট করিয়া দেখাইছইন, ওটার লাগি আমি এই স্কুলর যত শিক্ষক শিক্ষয়িত্রী আছইন, এই স্কুলর কর্তৃপক্ষরে আমি ধন্যবাদ দিয়ার যে এর যেতা ছাত্রছাত্রী আছইন, যেতা স্টুডেন্ট আছইন, তারারে এক ভালা শিক্ষা দিয়া আইজ আগুয়াই লই যায়, ওটার লাগি অনেক অনেক ধন্যবাদ হাজী রশিদ আলী সিনিয়র সেকেন্ডারি স্কুলর সব টিচার্স অকলরে। আর গাইজ, আমি থুড়া দুই এখান আমি কথা আরো জানবার লাগি চেষ্টা করমু যে এই স্কুলর স্টুডেন্ট যারা আছইন, ছোট ছোট বাইচ্চাইন যারা আছইন, তারার কাছ থাকি। আচ্ছা, কও চাই তো, আপনার নাম কিতা? জুবাইর আহমদ। জুবাইর আহমদ, কোন ক্লাসে পড়ো? সিক্সো। সিক্সো নি? কিলা লাগে এই স্কুলো পড়িয়া? ভালা লাগে। ভালা লাগে নি? স্যার অকলে গুরুত্ব দেইন নি? জি, গুরুত্ব দেইন। দেইন নি? আশা করি আপনারার আইজকুর ভিডিওটা বহুত পছন্দ অইছে। আর যেরা মানে মা বাপ আছইন, এরায় এই বছর যেরা গুরুত্ব দিছইন, এর থাকি আরো বেশ গুরুত্ব দিবা বুলি আমি আশাবাদী। আর হাজী রশিদ আলী সিনিয়র সেকেন্ডারি স্কুলে যে ধরনে রেজাল্ট করিয়া দেখাইছে, वाह रे वाह, क्या रिजल्ट किया, कमाल कर दिखाया। তো গাইজ, আপনারা বেশ বেশ করি ভিডিওটা শেয়ার মারইন, আর নেক্সট ভিডিও লাগি ইন্তজার করো। আসসালামু আলাইকুম, জয় অসম।